గైస్ ఒక న్యూ వరల్డ్ తెచ్చాను గైస్, మీ కళ్ళెదురుకి చూడండి గైస్. మీరే కొద్దిసేపులో తెలిసిద్ది ఏంటిదో అది. ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేసుకోండి, మీకే తెలిసిద్ది అదేదో న్యూ వరల్డ్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ కొట్టేయండి, లైక్ చేయండి ప్లీజ్ గైస్ ప్లీజ్. గేమ్లోకి వెళ్ళినాక కలుస్తాను గైస్. వచ్చేసాను గైస్ గేమ్లోకి. వచ్చిన ఏం చేద్దాం? ఓహో బీస్ ట్రీ కొడదాం గైస్. ఇది వద్దు గైస్, ఇది ఉంది. మళ్ళీ మొత్తం చంపి నూగుతాయి మనల్ని. పదరా తొందర పదరా సుందర వదన. అది ఇది తొందరరా, కాసేపట్లో మీకే తెలిసిద్ది గైస్ ఏ వరల్డ్ ఇది. ఇంట్రెస్ట్గా ఉంది కదా గైస్, చూడండి. అమ్మయ్య లాగ్ అవుతుంది గైస్ కొద్దిగా. ఆ షీడర్స్ తీసేద్దామా గైస్? చూడండి గైస్ లాగ్. గైస్ షీడర్స్ని తీసినాక కలుస్తాను గైస్. తీసేసాను గైస్ షీడర్స్. ఇప్పుడు చూడండి గైస్ లాగే లేదు. చూడండి గైస్ ఇప్పుడు స్మూత్గా వచ్చేస్తుంది లాగ్ లేకుండా. చూసాడా? ఇంకా రేపటి నుంచి షీడర్స్ పెట్టుకోకుండానే ఆడతాను గైస్. ఎరగవే, కొద్దిగా లాగ్ ఉంది అంతే గైస్. ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ కొట్టేసేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి గైస్. 10 సబ్స్క్రైబ్స్ అవితే ఫేస్ క్యామ్ పెడతాను గైస్. ప్లీజ్ మీ కాడే ఉంది, చేతుల్లోనే. ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేయండి. ఇరగవే. అమ్మయ్య ఇరిగిందిలే. ఈ ఒక్క ట్రీ కొట్టేసి ఇంకా అదే ప్లాన్స్ చేసుకొని చూద్దాం. మెటీరియల్స్ స్టోనేజ్లోకి అప్గ్రేడ్ అయిపోయింది. పదరా ఇటు పోదాంలే. చెట్టుని లాగ్ అవుతుంది గైస్, ఏం అర్థం కావట్లే నాకు. మీకు కూడా లాగ్ అవుతుంది అనుకుంటా. అబ్బో పర్లేదులే. ఏంటిది గైస్ ఇది? ఇప్పుడే లాగ్ ఉంది గైస్ నాకు. ఏందో ఈ లాగ్. ప్లీజ్ గైస్ ఏమైంది? వాటర్లోకి వెళ్ళాను. వాటర్లో చూడండి గైస్ లాగ్ బీభత్సంగా ఉంది. తొందర పోవాలా. ఏంది గైస్ ఈ లాగ్? చూడండి గైస్ లాగ్ని అర్థం చేసుకోండి, ప్లీజ్ అర్థం చేసుకోండి. ఇది నొక్కాను, దీంట్లో ఏముంది?
ఏంటివి గైస్ ఇవి? వాటర్ బకెట్ అని అది పెడితే వచ్చిద్దంటే ఏదో ఏ ఏంది ఇండిషన్ అసలు ఏ గైస్ నాకేం అర్థం కావట్లేదు గైస్. ఏంటిది అసలు ఇది? హెడ్లు ఉన్నాయి స్కెల్టన్వి. గైస్ ఇప్పటికే అర్థమైపోయే ఉండుంటుంది మీకు నేనేం చేస్తున్నాను. జురాసిక్ వరల్డ్ గైస్ ఇది. ఇంకా అర్థం కాలేదా? జురాసిక్ వరల్డ్. ఇప్పుడే తెలియదు గైస్, వస్తాయో రాబో నాకు కూడా తెలియదు గైస్. లాగ్ బీభత్సంగా ఉంది గైస్. చాలు, స్టోన్ ఏజ్లోకి అప్గ్రేడ్ అయిపోదాం. అదిగోండి గైస్ చూడండి లాగ్. గైస్ సబ్స్క్రైబ్ చేయండి గైస్, ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేయండి. జురాసిక్ వరల్డ్ని తెచ్చాను మీ కళ్ళెదురుకి. ప్లీజ్ గైస్ సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ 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 సబ్స్క్రైబ్ చేయండి, సరేనా? గైస్ ఇదేం నేను సిరీస్ పెట్టాను గైస్, నేనేదో చూపిస్తున్నాను అంతే గైస్. కావాలంటే దీనికి ఎక్కించుకోవాలంటే ఒక సపరేట్గా ఒక వీడియో చేస్తానులే గైస్. ఇప్పుడు అదే క్రియేటివ్ వరల్డ్లోకి వెళ్తాను గైస్. ఆగండి, క్రియేటివ్లోకి వెళ్ళినాక నీకు చూపిస్తాను గైస్. వచ్చేసాను గైస్ క్రియేటివ్ వరల్డ్లోకి. ముందు పక్క వాడుకోబో, ఏంటిదో కూడా తెలియట్లే నాకు. చూడండి గైస్ ఇవి ఇప్పుడు ఇది లొక్కాం కదా గైస్, చూడండి ఇండిషన్స్ ఏవేవో ఉన్నాయి. ఈ ఫుడ్లు గైస్, ఫుడ్ చూసారా? స్పాన్ ఎగ్స్ తీసుకుంటున్నాను గైస్. ఏం తీసుకుందాం? ఇదిగోండి గైస్, ఇక్కడ నుంచి స్టార్ట్. వైట్ కలర్లో ఉండే మొత్తం ఎగ్స్. ఇదేంటిది? స్పెనోసారిసా? ఇదేంటిది కొత్తగా ఉంది? ఓ ఓ లాగ్ అవుతుంది గైస్ నాకు. బీభత్సంగా లాగ్ అవుతుంది నాకు. గైస్ సబ్స్క్రైబ్ చేసుకోండి ఎవరైతే ఏడుదాకా చూస్తున్నారు. ఇదేంటిది? ఏది? హలో గైస్, స్పాన్ ఎగ్స్ మళ్ళీ తీద్దాం, చూద్దాం గైస్. నాకు తెలియదు, ఇప్పుడే తెలుసుకుంటున్నాను. టీరెక్స్
టీరెక్స్ తీద్దాం గైస్. ఏ టీరెక్స్ ఏడున్నవే దా. ఏమో గైస్, ఏందో మాకు తెలీదు. టీరెక్స్ కావాలి ఇప్పుడు నాకు. గైస్ లేదనుకుంటా గైస్. సరే తీసుకుంటున్నా. ఏంది ఏమి కాని రావట్లా, లాగుందనుకుంటలే గైస్. ట్రేడరా చూసారా గైస్, ఇవే ఇంకా ఇవాళ ఎపిసోడ్ ఇదే గైస్. కావాలంటే వీడియో చేసి పెడతాను గైస్. కామెంట్ సెక్షన్లో చెప్పండి వీడియో కావాలంటే. ఓ ఏందది అసలు ఎట్ట నిలబడింది? ఏమో గైస్, ఇది గైస్ ఇవాళ వీడియో చేస్తానులే గైస్. రేపైనా ఎల్లుండైనా అది ఎట్ట ఎక్కించుకోవాలని. సబ్స్క్రైబ్ చేసుకోవాలి గైస్. బై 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 బై. సబ్స్క్రైబ్ చేసుకోండి గైస్.